여긴 게임, 뭐든지 하고 누르고 할 수 있는 게임이지만 여긴 비밀 장소가 숨겨져 있다. 비밀 장소라면 뭐 이스터에그도 없는데 여기 왕국에 딱 하나 이스터에그가 있다. 키가 커야 잘 볼 수 있지만 키가 큰 녀석들은 볼 수 없다. 그래서 오늘은 피닉스로 관찰을 하려는데 여기엔 위에 누군가가 산다. 여기를 잘 보세요. 보스 같은 느낌도 나는데 여기를 지키는 수호신이라는 이스터에그가 있다. 저도 잘 모르겠지만 저기 보이시나요? 저렇게 이스터에그가 많이 존재한다. 그렇게 많은 건 아니고 다른 데도 비밀 장소가 있지만 이런 보스가 나온 건 저도 처음이다. 저가 발견한 날짜는 2021년 4월이다. 4월쯤에 발견했다. 이스터에그는 여기에서 끝